네, 여러분 오랜만입니다. 제가 최근에 바쁜 일이 많아서 이렇게 동영상을 안 올린 지 꽤 됐는데, 오늘은 저희 이모가 사는 집에 가서 하루 종일 장작을 준비할 겁니다. 이제 러시아는 아시다시피 겨울이 춥기 때문에 지금 이렇게 장작을 제가 준비를 하지 않으면 나중에 이모가 얼어서 죽을 수도 있습니다. 그래서 이거는 필수입니다. 오늘 꼭 가서 이제 하루 종일 숲속에서 마른 나무를 찾아서 이렇게 장작으로 만들어 가지고 일정한 길이로 이렇게 잘라서 창고에다가 사놔야 됩니다. 그리고 물론 여러분들께 이 아름다운 러시아 겨울 풍경을 구경시켜 드리겠습니다. 그리고 재미있는 게 뭐냐면 숲속에 갈 때 항상 이런 돛이 있어야 됩니다. 자, 이렇게 생겼습니다. 여기 보시면 이렇게 됐습니다. 이런 돛을 가지고 요만한 두께의 장작을 순식간에 5번만 왔다 갔다 하면 이제 다 잘립니다. 이게. 하나, 둘, 셋, 넷, 5. 그럼 이제 다 떨어진단 말이에요. 자, 아주 좋은 겁니다. 그리고 이게 들고 다니기가 불편하니까 여기다가 차는 겁니다. 이렇게. 자, 이게 사표. 러시아 사람들은 금보다 나무를 더 귀하게 생각합니다. 금은 사실은 있거나 말거나 저희 일반인들은 별로 이렇게 의미가 없습니다. 근데 나무가 없어봐라. 나무는 중요하지요. 바람도 막아주고 공기도 깨끗하게 하고 연료로도 쓰고 건축 자재로도 쓴단 말입니다. 그래서 나무가 꼭 있어야 돼. 자, 여러분, 여기는 우리 이모가 사는 집 바로 옆에 있는 집인데, 얼마 전에 불이 났습니다. 여기는 불이 나가지고, 물론 이제 불에 탄 나무도 있고 불에 안 탄 나무도 있습니다. 그래서 바로 옆집이니까 여기서 이제 괜찮은 나무를 찾아서 장작으로 쓰고, 그 다음에 그 일부 장작은 저 숲속에 들어가서 쓰러진 나무들을 잘라서 이렇게 가져왔고.
이마요. Выходили красные девки на лужок долына, сели соловейка на руках. Выносили соловейка на руках, да соловеюшка рассвещется. Сейчас будем курить. Да. И. О. Так. Менее друг друга. Да, да. Нет, это тоже нормально. Пойдет такая? Да, когда сильно разгорится, тогда можно. О, вот видишь, хватит. О. Ты.
В дизайне Божьем нету заблуждения. И 그래서 자 여기는 우리 이모인데요. 예, 타티아나라고 이모를 위해서 이렇게 장작을 준비했습니다. 자. цвет волос и кожи цвет. И там радость и свет. Нет голодных и бедных, нет больных и слабых, нет. В дизайне Божьем нету одиночества, нет ненужных там, никогда там не плачут от бессилия по ночам. И там все любят и ждут, не солгут, не изменят, и друзей не предадут. Так красок много в дизайне Бога. Там нету боли, нету слез и одиночества. Там много света и лишних нет там. Там для тебя найдется место, если хочешь ты.